자, 이게 마가목 나무인데 이렇게 커요. 어마어마하게 크거든요. 예, 마가목이 여러 가지가 좋은데, 오늘은 이 마가목을 우리 치성농원 여기서 우리가 해다가, 그렇죠. 이 맛이 또 꽤 괜찮아요. 마가목은 버릴 게 없어요. 봄에 이파리는 나무라고. 열매는 뭐 옛날에 술만 담아 먹었는데 저는 이것으로 조청을 담아요. 마가목으로 오늘 조청을 할 거야. 네. 됐어. 조청하게 갈아보자. 네. 여기 한번 시끄러워도 참어. 네. 이걸 여기서 부을 거야. 간 걸. 네. 부어서 뭐지? 뭐겠어요? 밥을 할 거예요. 쌈장 같은 느낌이 나는데. 아, 그러지. 쌈장 같은가? 네. 그렇지. 갈아놨어. 그래서 먹는다. 그래서 밥을 할 거야. 이렇게 쌀을 밑에 넣고 쌀이 치워서 불려놓은 쌀에다가 찹쌀에다가 이렇게 넣을 거야. 네. 넣고 이렇게 눌러놓고 치사 됐어요. 고생했어요. 마가목 밥도 이렇게 그래서 여기다가 이 가루를 넣고 다시 지금 이렇게 물을 붓고 많이 넣어야 돼. 엿기름 가루를 많이 넣으면 잘 사고 달기도 하고 잘 삭기도 하고. 이렇게 해서 보온으로 놔둔 거예요. 여기서 마가목 식혜를 만들고 있어요. 그래서 이거 식혜 만들 때는 이게 다 걸러 쓰거든요. 간편한 방법이에요. 조청 만드는 방법 중에서. 그래서 이제 다른 분들은 이걸 엿기름을 절럭 물에 담갔다 절럭 좀 걸러서 쓰거든요. 근데 저는 그냥 이대로 그냥 가루채 그냥 써요. 보온으로 해 놓습니다. 6시간 좀 되면 다 되거든요. 근데 예를 들어서 하루 24시간 놔도 상관없어요. 자, 이제 식혜를 해놨어요. 그래서 이렇게 어제 맨 처음에 가르는 거 제가 아직 돈 식시게 하면 완전히 개구쟁이들. 목소리가 아주 커가지고 식시게 우리 둘째가 목소리가 커요. 저희가 땡거 잘 먹는데. 너무 꼭 안 짜도 돼. 뭐 하냐면 식초 담을 거야. 아, 이걸로요? 이거하고 술지개미하고 예. 또 이거 생으로 삶는 것이 있어. 2통에씩 우리가 마감하고 많이 했네요. 밥을 두 번 할 수밖에 없었다니까. 아, 노랗다. 응. 이건 노랗잖아. 예. 붉은 빛을 띠는 노란. 안정장치를 하고 뚜껑이 닫히지 않도록 안전장치하고. 이렇게 치사 눌러서 예. 이렇게 놔둬. 위에 스텐 올려야 돼요. 그리고 이렇게 스텐 이렇게 올려놔야 돼. 예.
이렇게 하면 넘치지 않아요. 마감옥 조청이 거의 완성돼 가고 있어요. 이렇게 뚝뚝 떨어지면 안 돼요. 이렇게 지우면 안 돼요. 좀 더 해야 돼요. 이 정도? 이제 이거 된 거예요. 마감은 이 두 솥을 해서 이렇게밖에 안 나와요. 식혀서 병에다 넣어야 되거든요. 다 끝났어요. 오늘 마감옥 조청을 했는데 이게 뭐 뼈에도 좋지만 좋은 게 그 기관지, 천식 뭐 이런 거에 해수병이 좋다네요. 해수는 가래가 많잖아요. 이게 가래가 많은 분이 드셔야 돼요. 가래 없이 기침하신 분은 드시면 안 돼요. 제가 아까 이걸 식혜를 이 잔으로 하나를 먹었어요. 먹었는데 점심때 좀 제가 강의를 잠깐 하는데 기침이 자꾸 마른 못에 나온 거예요. 왜 그럴까 하고 다시 또 가서 책을 펼쳐봤더니 해수 천식이 좋다고 돼 있어요. 해수는 가래가 많잖아요. 그래서 아 이거 해수 천식에 드셔야 되겠구나. 마른 기침 할 때는 드시면 안 되겠다는 것을 여러분들도 이런 거 건강하게 해 드시고 건강하시를 기원하면서 오늘 영상은 이걸로 마무리 짓고 또 다음 좋은 영상으로 또 뵙겠습니다. 좋아요, 구독 부탁드립니다. 건강하세요. 자, 이것으로는 여러 가지 식초를 할 거야. 그러니까 술찌개미랑 네. 넣어서 또 이거 갈아 놓은 것이 있거든. 예. 그랑 넣어서 이것은 이제 식초. 것이고